야, 너 미친 개 잘못 건들어. 지옥에서 왔다, 이 새끼야! 나 이 새끼 반드시 잡을 거야! 경찰이 나, 이 새끼다! 난 그 앞에서는 그냥 똥대. 방필구 사건부터 이번 사건까지 모든 범죄 설계한 놈이에요. 이 놈 잡아야 이 사건 끝납니다. 환경병 걸린 진도 개새끼 하나 때문에 어린 나이에 아깝게 됐네요. 소방서 옆, 경찰서 옆, 국가주네? 나는 천하무적이다. 이제부터 우리 공생관계야. 진도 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 진도!